హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. సూపర్ నెక్స్ట్ లెవెల్లో ఉంటుంది. వీడియోనే వచ్చింది, అందరికీ నచ్చుతుంది. లవ్ సాంగ్ అనుకుంటా, లవ్ సాంగే. సూపర్ అంటే సూపర్గా వచ్చింది. సో వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్, ఆ తర్వాత ఎలా క్రియేట్ చేయాలో మనం చూద్దాం. हीरा मोतीला रूप येते इनो गोलो ते पिदाये दने हीरा मोतीला रूप येते इनो गोलो ते पिदाये दने ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఫ్రెండ్స్, ఇంకొకటి మన సెకండ్ ఛానల్ ఉంటుంది. సెకండ్ ఛానల్ని కూడా తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయండి. సో అక్కడ యాప్స్, ఫొటోస్ ఎలా డౌన్లోడ్ చేసుకోవాలి, వీడియోస్ ఎలా డౌన్లోడ్ చేసుకోవాలి, అలాంటి వీడియోస్ వస్తుంటాయి. వాటి కోసమైనా తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా. సో మీకు నచ్చిన ఏవైనా ఫొటోస్ కావచ్చు. నేను ఫొటోస్ యాడ్ చేసి చూపిస్తే ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్. సేమ్ ప్రాసెస్ కంటిన్యూగా లాస్ట్ వరకు, ఇలాగే మొత్తానికి కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, ఇలాగే మొత్తానికి చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా మొత్తం కంప్లీట్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే 1, 2, 3 మొత్తం 3 ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. సో చివరి దాకా చూడటానికి ప్రయత్నించండి ఫ్రెండ్స్. మీరు నాకు ఏదైనా చేసే హెల్ప్ ఉందంటే అది లైక్ అండ్ చివరి దాకా చూడటం అండ్ కామెంట్ చేయడం, ఇవే ఉన్నాయి ఫ్రెండ్స్. సో ఇప్పుడు 1 by 1 ఎలా క్రియేట్ చేయాలో ఇప్పుడు చెప్తాను ఫ్రెండ్స్. సో ముందుగా ఫస్ట్ ఫోటో ఉంది. ఫస్ట్ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఫస్ట్ ఫోటో ఉంది కదా, ఫస్ట్ ఫోటోకి యాడ్ చేసుకోండి. ఫస్ట్ ఫోటోని పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్, ఈ విధంగా వచ్చేస్తుంది. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కింద నుంచి కాపీ చేసుకోండి. కాపీ చేసి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. 28 millisecond దగ్గర పేస్ట్. సో ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ మధ్యలో ఒక ఫోటో వదిలేసేయాలి. మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో చివరి దాకా సేమ్ ప్రాసెస్. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. చివరి దాకా ఇలాగే కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి ఇలా. సో ఫోటో మీద టచ్ చేసి ఎఫెక్ట్ పేస్ట్. సింపుల్ ప్రాసెస్. చివరి వరకు 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో మధ్యలో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. ఇలాగే మొత్తానికి కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇలా నేను కొంచెం స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. సో చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. సో ఇలా కంప్లీట్ అయ్యే వరకు 1 by 1 యాడ్ చేసుకుంటూ చివరి దాకా ఈ ఫోటో వరకు యాడ్ చేసుకోండి. ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు లాస్ట్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు
3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి కంటిన్యూగా పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఈ ఫోటోని పేస్ట్ చేశారు కదా, ఈ విధంగా వస్తుంది. సో మళ్ళీ ఇప్పుడు 2 ఫోటోస్ యాడ్ చేసుకున్నాముగా, అవి వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇక్కడ నుంచి సేమ్ ప్రాసెస్, 2 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా మొత్తానికి ఇలాగే చివరి వరకు యాడ్ చేసుకోవాలి. సో 2 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. సో మొత్తం కంప్లీట్ అయ్యే వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. చివరి వరకు 1 బై 1 ఇలాగే యాడ్ చేసుకోవాలి. సో ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా మొత్తం కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటుంది చివరి వరకు. సో వీడియోని నచ్చితే మాత్రం లైక్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. నా కోసం లైక్, కామెంట్ తప్పకుండా, వీడియో గురించి నైస్ అనో గుడ్ అనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి. సో ఇలా మొత్తం కంప్లీట్ అయ్యే వరకు, ఆల్మోస్ట్ కంప్లీట్ అయ్యే వరకు కంటిన్యూగా మొత్తానికి యాడ్ చేసుకోండి. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి ఎన్నెన్నో వీడియోస్ వస్తుంటాయి, అవి మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.